기능 구성형을 한다거나 비중격 교정술을 한다고 해서 코골이가 없어지지 않는다는 거는, 코골이를 먼저 치료를 하시기 전에는 코골이를 객관적으로 진단을 하셔야 됩니다. 코골이를 유발하는 구조 자체가 코에서 나는 소리가 아니라 입천장 뒤에 야들야들한 부분이 우리 뒷벽에 닿으면서 그 부분이 진동하면서 드르렁 하고 이제 코골이를 하는 거기 때문에, 실제로 뭐 센서 이렇게 다 붙이고 주무시는 수면 다운 검사를 하면서 병원에서 하룻밤 자는 검사를 하시게 되고, 만약에 거기에서 이제 코골이가 객관적으로 증명이 되게 된다면 양압을 쏴주는 양압기나 코골이 수술적인 치료를 시행을 하게 되는데, 이거는 이제 환자의 상태나 상황에 따라서 적절한 치료법을 선택을 해서 시행을 하게 됩니다.